สวัสดีค่ะพี่น้อง สวัสดีเอฟซีของเจนนี่ทุกคนนะคะ ทั้งเก่าทั้งใหม่ มาพ้อกันอีกแล้วค่ะกับเจนนี่โจโชว์แซ่บ มาพี่น้อง กินปลา กินตำปลา ตำซั่ว ตำมั่ว จักตำหยังบุ มีทุกอย่าง แต่บ่มีแต่หัวหอย มีหมูยอ เห็ดหูหนู ถั่ว หน่อไม้ ผักกระเฉดลวกนะคะ มีหลายอย่างพี่น้อง ว่าสิตำปลาบ่มีหัวเห็ด เอ้ย บ่มีเห็ด บ่มีเห็ด บ่มีหัวเห็ด บ่มีเห็ด มาจ้ะมา แซ่บๆ นำกัน เพีย ป๊าด กินเมิดถาดนี่ก็บ่แม่นคนแล้วพี่น้องเอ้ย มันบ่แม่นน้อยๆ เด้ กินเมิดนี่ก็เป็นนางฟ้าซั่นล่ะเนาะ มาเด้อจ้ะ มาเด้อ แซ่บ ผัก เห็นปะ หน่อไม้ หมูยอ แซ่บอะ ผักกระเฉดน้ำพี่น้อง ซื้อมาตั้งแต่อาทิตย์ที่แล้วก็จะได้เฮ็ดกิน อยากพี่น้องมากินนั่งกินนำเด้อ ผักกระเฉดน้ำจนเหี่ยวหมด ลวกแล้วพี่น้อง ลวกก่อน ลวกแล้วค่อยมาใส่ตำปลา กินเผื่อด้วยจ้ะ เอิ้นกินนำแล้วก็กินบ่ได้ ก็สิกินเผื่อเอาดอกจ้า พี่น้องจ้า ถาดเนี้ยเผื่อทุกคนจ้ะ ผักดองพี่น้อง ตานกพิราบ ตานกพิราบอร่อย เห็ดหูหนูลวกแล้วเด้อ บักนาว เปรี้ยวบักนาว เปรี้ยวผักดอง เปรี้ยวบักเขือเทศ นัวปลาแดก ทุกอย่างกลมกล่อมลงตัวจ้ะ ซ่บหลายพี่น้อง ตกใจปะจ๊ะ ขอโทษหลายๆเด้อ ตกใจ เพราะเจนนี่มักจาดคน ผู้ชาย ผู้ลางคนสิว่า คือกินโพดโพแท้ โพดโพอีหลีจ้ะ เป็นคนกินหลายพี่น้อง สมัยตะกี้เขาเฮ็ดงานหนัก เขาเลยกินข้าวหลาย เฮ็ดงานก่อสร้าง เฮ็ดหยังสิพี่น้องคะ ต้องกินข้าวหลายๆ ให้อิ่มๆ เพื่อที่จะใส่แรง เราต้องใส่แรงหลาย มันก็บ่ทุกคนดอกค่ะ ผู้ลางคนเฮ็ดงานก่อสร้างเพิ่นก็กินหน่อยก็มี ที่ว่ามันอยู่นำกระเพาะแต่ละคนเนาะจ้ะ กระเพาะน้อยกระเพาะใหญ่นะ คือกันกับหำน้อยหำใหญ่นะ โทษด้วยจ้ะ บอกมันม่วนซื่อๆ ดอก คำหยาบคายก็ได้ อย่าไปซีเรียสกับมัน ทะลึ่งวันละนิดจิตแจ่มใสเนาะจ้ะเนาะ สันดอกว่า หมดเวลา ยามกินข้าวเวลาเร็วเร็ว เวลายามมาเฮ็ดอย่างอื่น หรือว่าถ่าเวลานี่ช้าว่าซั่น หน่อไม้เนี่ยว่าจะไปกินกับแจ่วมื้ออื่นซะ เสียดาย มันสิบ่มีผักพี่น้อง มันสิบ่มีผักกินมื้ออื่น เอาไว้ก่อน เพราะว่าหยัง เพราะว่าในนี่มันก็มีหน่อไม้แล้วนะจ๊ะพี่น้อง หน่อไม้เต็มไว้หยังวะ อร่อยมาก 18 นาทีแล้ว สปีดก่อน สปีดก่อน ส้มเปรี้ยว เปรี้ยวน้ำผักดอง ทั้งเผ็ดทั้งแซ่บแบบนี้ ค่อยเผ็ดขึ้นมาทีละหน่อย กินแข่งเวลาพี่น้องเอ้ย จะจบค่ะ ใกล้สิเต็มแล้ว ยัดให้มันเต็มก่อนพี่น้อง เต็มแล้วบัดเนี้ย ขอบคุณค่ะพี่น้องค่ะ ขอบคุณทุกเมนต์ทุกไลค์ทุกกำลังใจนะคะพี่น้องค่ะ เจนนี่สิไปแล้วนะจ๊ะ คลิปนี้ไว้แค่นี้ พ้อกันคลิปหน้า สวัสดีค่ะ รักทุกคนนะคะ พ้อกันคลิปหน้าจ้ะ